নিখোঁজ এক ছেলের বাবা আমার কিনারো বওয়াত। আপনারা নিশ্চয়ই মুরব্বির চকুত আপনারা পানি দেখতে পাইতরা। তান ছেলে নিখোঁজ অওয়ার 2 মাস অইগেছে। ছেলেটা মুম্বাইত থাকতো, মানে ব্যবসা বাণিজ্যত থাকতো না? গাড়ি চালাইতো। গাড়ি চালাইতো। আর মানে বাড়িত যাওয়ার কেমন 2 মাস অইছে? নিখোঁজ অওয়ার 2 মাস অইছে। নিখোঁজ অওয়ার 2 মাস অইছে। জি। কেমন আগে থাকি মুম্বাইত থাকে? লকডাউনর 15 দিন, প্রথম লকডাউনর 15 দিন আগে গেছে মুম্বাই। প্রথম গেছে? জি। কি আবার একবার আইছিল নি? একবার আইছে। আইয়া আবার গেছে, আর ঘুরি আইছে না। আর ঘুরি আইছে না। না। আচ্ছা, এমনে তার মোবাইল নম্বরও আপনারা ট্রাই করছিলা নি phone? Phone switch off তো। আজকে 2 মাস অই গেছে তার phone switch off. এরপরে কুনু একটা সন্ধান পাইছইন না নি যে অমুক জাগাত কেউ দেখছে বা অমুক জাগাত দেখছে? না, চতুর্দিকে আরো আমরা খবর লাগাইছি, কুনু দিকে কুনু লোকজন পাওয়া গেছে না। পাওয়া গেছে না। এমনে ইনো হনর থানাত ইনফর্ম করছিলা নি? ওখানোর থানাত এফআইআর করা অইছে। তারা তো চেষ্টা নিছে, তারাও কইছে যে যদি আমরা পাই যে তুমরারে খবর জানাই। আচ্ছা, কুনু খবর এখনো নাই? না, কুনু খবর এখনো জানাইছে না। তার মোবাইলটা যে সুইচ অফ অইছে, কুন জাগাত কি অইছে? ও পুলিশর ট্র্যাকিংও দেখাইছে মহারাষ্ট্র, বোম্বাই। মহারাষ্ট্রত? জি। সুইচ অফ অইছে। সুইচ অফ অইছে। হ্যাঁ। সুইচ অফ অওয়ার পরে এখন পর্যন্ত কুনু খবর নাই? না। কুনু লোকেশন পাওয়া যায় না। আরো হে নাম্বার দি ফোন করতো, এগুলা সুইচ অফ। হ্যাঁ। আপনে তার বাবা না নি? জি। যে আমরার যে ভাই নিখোঁজ অইছইন, অউ আপনারা ফটো দেখতে পাইতরা, স্ক্রিনো আপনারা ফটো দেখতে পাইবা, আমরা স্ক্রিনো ফটো দিয়া দিমু। আর আপনাইনতর এমনে দেখানির লাগি এখনো দেখাইয়ার আপনারা, অউ দেখইন আমরার ভাইর ফটো, তান ছেলে আজকে 2 মাস থাকি নিখোঁজ। আমরা সাধারণত জানি, যদি কুনু মানুষ এমনে মারা যায়, চায় বাবা মারা যাউক্কা, মা মারা যাউক্কা, ভাই মারা যাউক্কা, আত্মীয় স্বজন যে কুনু কেউ মারা যাউক্কা, 2 দিন, 4 দিন, 5 দিন, 10 দিন, 1 মাস, 2 মাস কান্দাকাটি করলে অটোমেটিক মনর মাঝে একটা আস্তে আস্তে শান্তি আই যায়, আস্তে আস্তে এরে ভুলা যায়। কিন্তু কুনু জীবিত মানুষ যদি নিখোঁজ অয় বা কুনু আঘাতপ্রাপ্ত অয়, যে কুনু এক লাইনে যদি মানে পৃথিবীর মাটিত আছে কিন্তু এরে আমরা সুস্থ অবস্থায় পাইয়ার না, এরকম মানুষর মানে নিয়া যে যন্ত্রণা যেটা, এটা সহজে মানে থামে না, আর ই জ্বলাটা বন্ধ অয় না। আমরা যত তানে সান্ত্বনা দেই, যত আমরা তানে বুঝাই, তান ভিতরে যে আগুন যেটা জ্বলের, এটা কুনু অবস্থায় মানে নিবা সম্ভব অইতো নায়। যদি তাইন ই খবর পাইলাইন যে তান ছেলে অমুক জাগাত আছে, সুস্থ আছে, তে তান মনর মাঝে শান্তি আই যিবো। ইটাও যদি জানিলাইন যে তান ছেলে নাই, তখনও আস্তে আস্তে তার মাঝে সুস্থ অয়। কিন্তু আমার ছেলে আছে, কই আছে, কিভাবে আছে, কিলা আছে, খার নি, ঘুমার নি, হুতের নি, কুনু যন্ত্রণার মধ্যে আছে নি, কুনু অসুবিধার মধ্যে আছে নি, কেউ আমার ফুয়ারে টর্চার করের নি, অত্যাচার করের নি, এই ধরনর চিন্তায় তানে সবসময় খার। যদি তাইন জানিলিতা আমার ফুয়া দুনিয়াত নাই, তে আস্তে আস্তে তান মনরে বুঝ দিলাইলা। যে কুনু বাবায়, ইলা শত শত বাবার ছেলেরা মারা যাইতরা, বউত ছেলেরার বাবা মারা যাইতরা, মনরে শান্তি দেওয়া যায়। কিন্তু কই আছে, কিভাবে আছে, সবসময় তান মনর মাঝে একটা চিন্তা মাঝে, হয়তো আমার ছেলেরে কেউ অত্যাচার করের, হয়তো আমার ছেলেরে কেউ নির্যাতন করের, হয়তো আমার ছেলে কুনু অসুস্থ আছে, হয়তো কুনু হসপিটাল আছে, কুনু আমি খবর পাইয়ার না যে আমার ছেলেটা কিতা কষ্ট করের, কুন কষ্টর মাঝে আছে। আজকে আমরা যতজন আছি, আমরা এই ভিডিও দেখিয়ার, আমরা সারার গেছে দায়িত্ব অইগেছে ওটাও, যে আমরা এই দাদার, তান ই ছেলেটারে খুঁজাইয়া বার করা। কারণ কার উপরে কুন সময় বিপদ আইবো আমরা কইতাম পারতাম না, আমরা কেউ জানি না কুন সময় বিপদ আইবো। এরকম প্রায় 70-80টার মতো আমরা নিখোঁজ ভিডিও বানাইয়াও আছি। কেউ জানতাম না যে আমার ছেলে, আমার ভাই, ভাতিজা কুন সময় নিখোঁজ অইবো, কুন সময় কিতা অইবো, আমরা কিচ্ছু জানি না। কিন্তু দাদারে দেখি আমরা খুব বেশি কষ্ট লাগছে। আমি আমার ব্যক্তিগত কথা কই, আমি আমার মনরে বুঝাইতাম পারিয়ার না যে আমি কিভাবে তান সহযোগিতা করতাম। আমার সাধ্যর মাঝে যদি অইতো কিছু করার, তে আমি অখনো করলাম অনে। কিন্তু আমরার ভিডিওগুলা প্রায় মুম্বাইত থাকরা 80% ভাইয়াইন্তে আমরার ভিডিও দেখইন। যারা সিলেটি ভাষায় কথা কইন, বাংলা ভাষায় কথা কইন, এই ভাইয়াইন্তর মধ্যে আমরার দেশর যেতা ভাইয়াইন আছইন, এর মধ্যে 80% ভাইয়াইন্তে আমরার ভিডিও দেখইন। যেহেতু আমরার বিশ্বাস, আর এখন পর্যন্ত আমরার ভিডিওর সাহায্যে, ভিডিওর মাধ্যমে অনেক মানুষর সাহায্য অইছে, সহযোগিতা অইছে, অনেক নিখোঁজ মানুষ, মানে মানুষরে খুঁজে পাওয়া গেছে। তো আপনারা দয়া করি, আপনাইন্তর একটা পয়সা খরচ অইতো নায়, কারণ সামান্য 1-2 সেকেন্ড, 1 সেকেন্ড সময় যাইবো ভিডিওটা শেয়ার মারতে। আল্লাহর ওয়াস্তে, সওয়াবর উদ্দেশ্যে, সদকা মনো করিয়া, আপনে বালা কাম কররা মনো করিয়া ভিডিওটা শেয়ার করবা। এই ভিডিওটা বেশি বেশি করি শেয়ার করবা। যত বেশি এই ভিডিওটা শেয়ার করবা, অত মানুষর কাছে পৌঁছিবো, হয়তো কুনু এক জাগাত কুনু এক মানুষর কাছে হয়তো ইলা অইতো পারে, হে যদি আল্লাহর এই মানে পৃথিবীত থাকে আমরার ভাই, তে হেও মানে ভিডিওটা দেখতো পারে, হেও তার চিন্তার মধ্যে আইতো পারে, আমার বাবায় আমারে নিয়া অত কষ্ট করতা, অত চিন্তা করতা। হে যদি নিজর থাকি তারে নিজে লুকাইয়া রাখিয়া থাকে, তখন তো তার বাবারে হে দেখবো, দেখলে হে নিজর থাকি ফোন করবো। বা কুনু যদি মনো করো, মানষে যদি অন্যায়ভাবে যদি কিবা ইলা অইতো পারে, কুনু সময় হয়, ঋণ নিছে, ঋণ মারতো পারছে না, আমার অনো 2 মাস 4 মাস কাম করা লাগবো, এর আগে তোর ভাইর লগে যোগাযোগ করতে পারতে না, এরকম ঘটনা ঘটি যায়। ই ভাইও যদি দেখিয়া থাকইন বিলে একজন বাবা তার ছেলের লাগি অতটুকু করে, আর ইলাও যদি কুনু ভাইয়ে তারে আটকাইয়া রাখইন, তে পয়সা পাওয়ার লাগিয়া, তে আপনে আমরার লগে যোগাযোগ করবা, আমরা চান্দা করিয়া, কালেকশন করিয়া, ভিক করিয়া, যেলা করিয়া অউক, তান কাছে যদি যেটা আছে বেচিয়া বাচিয়া যেলা অউক, আপনারে আমরা আপনার ঋণ মারিয়া এরে আমরা বাড়িত আনার চেষ্টা করমু। কিতা কইন? জি, জি, জি। যদি ইলা কেউ আপনারে আটকাইয়া রাখইন, বিলে আপনে পয়সা পাইতা আর আটকাইয়া রাখি দিছইন, তে আপনে আমরার লগে যোগাযোগ করবা, আমরা যতখান করা লাগে করমু, করি আমরা ভাইরে ছুটাইয়া আনমু। তো বিশেষ করি আপনাদের কাছে অনুরোধ, এই তান বায় চাইয়া আল্লাহর ওয়াস্তে আপনারা ভিডিওটা বেশি করি শেয়ার করইন। আর যদি কেউ সন্ধান পাইন, নিচে দেওয়া স্ক্রিনো নম্বর থাকবো, তানর ফোন নম্বর থাকবো, আপনারা লগে লগে যোগাযোগ করবা। আর যদি কুনু ভাইয়ে একটু মেহনত করিয়া, পয়সা খরচ করিয়া ই ভাইরে খুঁজাইয়া বার করইন, তে আপনার মেহনত আর আপনার খরচরে আমরা শোধ করার চেষ্টা করমু। জি, জি। আপনাদের কাছে দাবি রইলো, আমরা সারার অইলো দায়িত্ব অইলো, আজকে থাকিয়া আমরা এখন থাকিয়া ও ভাইরে খুঁজানির চেষ্টা করতাম, যেলা পারি, যেভাবে পারি, আমরা সাহায্যর হাত বাড়াইতাম। তাইন কথা কওয়ার হালতো নাই। অবস্থা দেখরা আপনারা, তানে ধরি ধরি আনা অইছে। খুব সিরিয়াস। আর দোয়া করবা আল্লায় তানে ধৈর্য শক্তি তান বাড়াইয়া দিতো, আল্লায় তানে সবরর তৌফিক দিতো, সবর করতা। যে ছেলের মা আছইন না? মা আছইন। আছে। ও লাখন। মা আছে। মা আছইন। ও লাখন। মা অনবরত কান্দন, মা অত কান্দন কান্দন যদি, মা কতক্ষণ কান্দিতরা ইখান আপনারা নিশ্চয় বুঝইন। কারণ পুরুষ মানুষর মন থাকিয়া মেয়েলোকর মন আরো দুর্বল, আরো নরম থাকে। সওয়াব পাইবা, এরা আপনাইনতর লাগি দিন রাইত দোয়া করবো। জি। তা কইতাম, ভাষা খুঁজিয়া পাইয়ার না, আপনাইনতর কাছে কুন ভাষায় কইতাম যে আপনারা সাহায্য করতা। কারণ তানে দেখিয়া আমি আমার হকলতাও, মানে আমার জ্ঞান হারি গেছে। আমি মাতিতাম, কিতা মাতিতাম, কুন ভাষায় মাতিতাম, কুন ভাষায় আপনাইনতর কাছে চাইতাম। বাড়ির অ্যাড্রেস লিখে দেন। কুন জাগাত আপনার ঘর? মধুরবন। শিলচর মধুরবন। মধুরবন। ফাতিমা স্কুলর গল্লি। ফাতিমা school lane. Fatima school lane. Lane. Fatima school lane. তো আপনারা বাড়িও জানছইন, সব কিছু জানছইন, নিচে সব ফোন নম্বরও পাইবা, যেভাবে পারইন সাহায্যর হাত বাড়াইবা। আপনে কান্দিবা না, আল্লাহর গেছে কউক্কা, আল্লায় এমনে সবতা পারইন, আল্লায় সবতা পারইন, আল্লায় আপনার কান্দন দেখতরা, এমনেও একটা সমাধান বার অইবো। আর আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি আমরা যতখান করা লাগে, প্রয়োজন অয় আমরা মুম্বাই যাওয়া লাগে, আমরা এক টিম যাইমু, গিয়া খুঁজাইমু। ও আশা নিয়া আমরা আপনার কাছে আইছি, আর ভিডিও প্রয়োজন অয় আমরা পয়সা কিছু কালেকশন করিয়া, জি। গাড়ি ভাড়া খরচ বার করিয়া, জি, জি। আমরা আপনার ছেলের ফটো শটো লইয়া, অনো পুলিশর যেটা মনে করে কেস করছে, ওটা সারার ফাইল টাইল জমাইয়া লইয়া আমরা মুম্বাই যাইমু আপনার ফুয়ারে খুঁজাইবার লাগি। জি। যতখান করা লাগে আমরা করমু, ঠিক আছে? পয়সা লাগে, পয়সা দিয়া ছুটাইয়া আন। যতখান করা লাগে আমরা বরাক কণ্ঠ, এই যে যারা দেখরা, এরা আমরা সব অইলাম বরাক কণ্ঠ পরিবার। এই যে আপনারা আমরারে পাইছইন, আমরাও খালি শেষ নায়। আমরা ভিডিও যতই দেখইন, যতই সাহায্যর হাত বাড়াই, সব অইলাম আমরা এক ফ্যামিলির মানুষ। আর পুরা ফ্যামিলির পক্ষ থাকি আমি কইয়ার, আপনার লাগি যতখান করা লাগে আমরা করমু।